혀뿌리 운동으로 수면의 질이 달라집니다. 잠 못 드는 밤이 힘드시죠? 오늘은 제가 특별한 꿀팁을 하나 알려드릴게요. 바로 혀뿌리 운동인데요. 정말 간단하면서도 효과가 놀랍습니다. 자, 따라해보세요. 입을 크게 벌리고 혀를 입천장에 꾹 눌러보세요. 5초 동안 힘을 주고 떼는 걸 5번만 반복하시면 됩니다. 그리고 혀를 좌우로 부드럽게 움직여주세요. 이렇게 간단한 동작이 왜 중요할까요? 이 운동이 기도를 넓혀주면서 코골이와 수면무호흡 증상을 완화시켜주거든요. 믿기 어려우시겠지만 하버드와 브라질 연구진이 실제로 그 효과를 입증했답니다. 매일 1분이면 충분하답니다. 이 작은 습관으로 여러분의 수면의 질이 확 달라질 거예요. 오늘 밤부터 시작해보세요. 더 상쾌한 아침을 맞이하실 수 있을 거예요. 도움이 되셨다면 하코알 구독과 좋아요 부탁드립니다. 다음에도 좋은 정보로 찾아뵐게요.